हेलो एवरीवन वेलकम टू माय चैनल मनमु विशाखापट्नम टाटा मेमोरियल हॉस्पिटल सो कोई पोस्ट की वॉक इन इंटरव्यू अने निर्वहिस्तर सो दाख संबंधी डीटेल्स इप्ड मैं चूदा सो एवरैसे चैनल फर्स्ट टाइम चूसो प्लीज़ सब्सक्राइब चेंडी अलगे पक्ने बेल आइकॉन प्रेस सो एवरकना यूज़ वीडियो ने तप्पकुंडा शेयर चेंडी सो इप्पुडु मनं वीडियो लोकि वेल्लिपोदां सो इदी ऑफिशियल वेबसाइट सो टाटा मेमोरियल वाला हॉस्पिटल संबंधी ऑफिशियल वेबसाइट सो इक्कड़ मनकि डीटेल्स अनेवि उंडडं जरिगिंदि सो गुर्तुपेट्टुकोंडि ई टाटा मेमोरियल हॉस्पिटल नि भारत प्रभुत्वं गुर्तिंचडं जरिगिंदि सो इप्पुडु मनं डीटेल्स चूद्दां सो इक चूसर कदा जॉब वैकेंसी डीटेल्स सो इधे एडवर्टाइजमेंट नंबर सो इकड़ा सो वॉक इन इंटरव्यू सिक्स्थ सो अक्टोबर सिक्स्थ नुंचि 11th अक्टोबर वर की वॉक इन इंटरव्यू अने निर्वहिस्तुन्नारु अंटे ओक्कोक्क पोस्ट की ओक्को रोजुना वीळ्ळु इंटरव्यू अने निर्वहिंचडं जरुगुतुंदि सो दानिकि संबंधिंचिन डीटेल्स इप्पुडु मनं चूद्दां सो इदि एक्कड चूसुकुंटे गनुक होमी बाबा क्यान्सर हास्पिटल अंड रीसर्च सेंटर अगनंपूड़ी विशाखपट्नं सो इदी अड्रस सो इंकोटे एंटंटे सो ए टाइम लो निर्वहिस्तुन्नारु सो बिटवीन 9:30 AM टू 11 AM सो ई टाइम लो मात्रमे ई हॉस्पिटल लो वॉक इन इंटरव्यू अनेदी निर्वहिंचडं जरुगुतुंदि सो इप्पुडु मनं पोस्टुलु चूसुकुंदां एन्नी उन्नायि एंटि अनि सो इदी वॉक इन इंटरव्यूकि संबंधिंचिनटुवंटि डीटेल्स सो किंद चूस्ते गनुक सो ఇక్కడ ఇచ్చారు వెన్యూ ఇంటర్వ్యూ ఎక్కడ అని ఇచ్చారు కదా సో ఇది హోమీ బాబా క్యాన్సర్ హాస్పిటల్ అండ్ రీసెర్చ్ సెంటర్ అగనంపూడి విశాఖపట్నం సో ఇక్కడ వాక్ ఇన్ ఇంటర్వ్యూ అనేది నిర్వహిస్తున్నారు సో కింద స్క్రోల్ చేస్తే మనకు జాబ్కి సంబంధించినటువంటి డీటెయిల్స్ అనేవి ఉండడం జరిగింది సో అవే ఇవి సో ఫస్ట్ జాబ్ వచ్చేసి లీవ్ సబ్స్టిట్యూట్ నర్స్ సో ఇది వచ్చేసి నర్స్ జాబ్ అన్నమాట సో బిలో 30 ఇయర్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఈ నర్స్ జాబ్కి అప్లై చేసుకోవచ్చు సో జిఎన్ఎం లేదా బిఎస్సీ నర్సింగ్ చదివిన వాళ్ళు ఈ జాబ్కి ఎలిజిబుల్ అలాగే సాలరీ వచ్చేసి 29,000 పర్ మంత్ అనేది వీళ్ళు ఇవ్వడం జరుగుతుంది సో నెంబర్ ఆఫ్ పోస్ట్ చూసుకుంటే కనుక 6 పోస్టులు ఉన్నాయి నర్సింగ్ పోస్టులు సో డేట్ ఆఫ్ ఇంటర్వ్యూ వచ్చేసి అక్టోబర్ 6th వాక్ ఇన్ ఇంటర్వ్యూ అనేది నిర్వహిస్తున్నారు సో గుర్తుపెట్టుకోండి ఈ రోజు మాత్రమే మీరు ఇంటర్వ్యూకి అనేది వెళ్ళాల్సి ఉంటుంది సో నెక్స్ట్ జాబ్ చూసుకుంటే కనుక मल्टी टास्किंग जॉब सो एज लिमिट दी 30 इयर्स इविदे सो एजुकेशन क्वालिफिकेशन चूस एसएससी विथ 1 year एक्सपीरियंस वील अड़गम जरूर सो सैलरी चूस 14,000 रुपीस अने पर् मंत सैलरी अने वील जरूर सो नंबर आफ् पोस्ट चूस चूँ 10 पोस्ट उ सो मल्टी टास्किंग जॉब सो डेट ऑफ इंटरव्यू वे 7th सो 7th रोज मात्रमे मल्टी टास्किंग जॉब कनेदी इंटरव्यू की वेल्लवाल्सि उंटुंदी सो नेक्स्ट जॉब चूसुकुंटे गनुक आईटी असिस्टेंट कंप्यूटर प्रोग्रामर सो दीनी कूडा एज लिमिट 30 इच्चारु सो क्वालिफिकेशन चूसुकुंटे गनुक सो मास्टर डिग्री इन कंप्यूटर साइंस सो मास्टर डिग्री इन कंप्यूटर साइंस लो एवरैते उन्नारो वाळ्ळु ई जॉब कने अप्लाई चेसुकोवच्चु सैलरी वच्चेसि 25,000 पर् मंत अनेदि इव्वडं जरुगुतुंदि सो मोत्तं 3 पोस्टुलु उन्नायि आईटी असिस्टेंट कंप्यूटर प्रोग्राम पोस्टुलु सो डेट आफ् इंटरव्यू वच्चेसि 10th अक्टोबर 2022 सो ई रोजु मात्रमे आईटी असिस्टेंट कंप्यूटर प्रोग्रामर की इंटरव्यू अनेदि कंडक्ट चेयडं जरुगुतुंदि सो नेक्स्ट मनमु ల్యాబ్ టెక్నీషియన్ సంబంధించినటువంటి డీటెయల్స్ చూద్దాం సో ఇది ల్యాబ్ టెక్నీషియన్ జాబ్ సో దీని కూడా ఏజ్ లిమిట్ 30 ఇచ్చారు సో ఎవరైతే బిఎస్సీ ఎంఎల్టీ అలాగే డిఎంఎల్టీ పాస్ అయ్యారో వాళ్ళు అప్లై చేసుకోవచ్చు సో గుర్తుపెట్టుకోండి ఎవరైతే బిఎస్సీ పాస్ అయ్యారో వాళ్ళకి 2 years ఎక్స్పీరియన్స్ అనేది అడగడం జరుగుతుంది సో అలాగే డిఎంఎల్టీ ఉన్న వారికి 3 years ఎక్స్పీరియన్స్ అనేది వీళ్ళు అడగడం జరుగుతుంది సో సాలరీ వచ్చేసి పర్ మంత్ 18,000 రూపీస్ అనేది ఇవ్వడం జరుగుతుంది సో నెంబర్ ఆఫ్ పోస్ట్ వచ్చేసి ఓన్లీ ఒక పోస్ట్ మాత్రమే ఉంది सो डेट आफ् इंटरव्यू वे 10th अक्टोबर 2022 सो ई रोज मतमे लैब टेक्नीशियन पोस्ट इंटरव्यू की अटेंड अव्वासी उ सो इधी लैब टेक्नीशियन संबंधी डीटेल्स सो नेक्स्ट मनम सीनियर टेक्निकल इलेक्ट्रिकल डिपार्टमेंट सो सीनियर टेक्निकल टेक्नीशियन पोस्ट अने सो दाँ चूस
ఏజ్ లిమిట్ వచ్చేసి 35 ఇచ్చారు. సో రిమైనింగ్ పోస్టులన్నింటికి మనకి 30 ఇచ్చారు. సో దీని సీనియర్ టెక్నీషియన్కి వచ్చేసి 35 ఏజ్ అనేది ఇవ్వడం జరిగింది. సో ఒకసారి గుర్తుపెట్టుకోండి. సో ఎవరైతే డిప్లొమా ఇన్ ఎలక్ట్రికల్ చేశారో సో వాళ్ళు ఈ జాబ్కి అనేది అప్లై చేసుకోవచ్చు. అలాగే శాలరీ చూసుకుంటే కనుక 22,000 పర్ మంత్ అనేది ఇవ్వడం జరుగుతుంది. సో ఓన్లీ ఒక పోస్ట్ మాత్రమే ఉంది. సో ఈ విషయం గుర్తుపెట్టుకోండి. సో డేట్ ఆఫ్ ఇంటర్వ్యూ వచ్చేసి 10th October 2022. సో ఈ 10th రోజు సీనియర్ టెక్నీషియన్ వాకిన్ ఇంటర్వ్యూ అనేది నిర్వహిస్తున్నారు. సో నెక్స్ట్ లాస్ట్ పోస్ట్ చూసుకుంటే కనుక అడ్మిన్ అసిస్టెంట్. సో ఏజ్ లిమిట్ వచ్చేసి 30 ఇచ్చారు. సో ఎవరైతే గ్రాడ్యుయేట్ పాస్ అయ్యారో అలాగే సర్టిఫికేట్ కోర్స్ ఇన్ కంప్యూటర్ అప్లికేషన్ ఫ్రమ్ రికగ్నైజ్డ్ యూనివర్సిటీ. సో గ్రాడ్యుయేట్తో పాటు సర్టిఫికేట్ కోర్స్ ఫ్రమ్ కంప్యూటర్ అప్లికేషన్స్లో ఎవరైతే సర్టిఫికేట్ ఉందో వాళ్ళు ఈ జాబ్కి అనేది అప్లై చేసుకోవచ్చు. శాలరీ చూసుకున్నాక 18,600 అనే శాలరీ ఇవ్వడం జరుగుతుంది. సో పోస్టులు వచ్చేసి ఓన్లీ 3 పోస్టులు ఉన్నాయి. సో డేట్ ఆఫ్ ఇంటర్వ్యూ వచ్చేసి 11th October 2022. సో ఈరోజు అడ్మిన్ అసిస్టెంట్కి సంబంధించిన వాళ్ళు ఇంటర్వ్యూకి అటెండ్ అవ్వాల్సి ఉంటుంది. సో ఇది పోస్టులకు సంబంధించినటువంటి డీటెయిల్స్. సో ఇక్కడ నోట్ అని ఇచ్చారు. సో అది చూద్దాం. సో ఫస్ట్ ఇంట్రెస్టెడ్ ఎలిజిబుల్ క్యాండిడేట్ మేబీ కమ్ అలాంగ్ విత్ బయోడేటా అండ్ రీసెంట్ పాస్పోర్ట్ సైజ్ ఫోటోగ్రాఫ్, కాపీ ఆఫ్ పాన్ కార్డ్, ఆధార్ కార్డ్ అండ్ ఒరిజినల్ సర్టిఫికేట్స్ అండ్ సెట్ ఆఫ్ అటాచ్డ్ కాపీస్ ఆఫ్ ఆల్ సర్టిఫికేట్స్. సో ఇదండి. సో బయోడేటా అండ్ రీసెంట్ పాస్పోర్ట్ సైజ్ ఫోటోగ్రాఫ్, అలాగే ఆధార్ కార్డు, పాన్ కార్డు, అలాగే ఆల్ ఒరిజినల్ సర్టిఫికేట్స్ అనేవి మీరు క్యారీ చేయవలసి ఉంటుంది డేట్ ఆఫ్ ఇంటర్వ్యూ టైంలో. సో నోట్ నెంబర్ 2 చూద్దాం. సో ద అపాయింట్మెంట్ ఈస్ ఇనిషియల్లీ పర్ పీరియడ్ ఆఫ్ 6 మంత్స్ అండ్ ఈస్ ఎక్స్టెండబుల్ ఇఫ్ రిక్వైర్డ్. సో ఇది అట్ ప్రజెంట్కి అయితే 6 మంత్స్ వరకు తీసుకోవడం జరుగుతుంది. ఇన్ కేస్ ఎక్స్టెండ్ చేసే అవకాశం ఉంటే వీళ్ళు ఎక్స్టెండ్ చేయడం జరుగుతుంది అని వీళ్ళు చెప్పడం జరిగింది. సో ఇది జాబ్కి సంబంధించినటువంటి డీటెయిల్స్. సో ఇది గైస్ వీడియో. వీడియో నచ్చితే కనుక లైక్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.